พี่น้อง ผู้ข้ามาส่งกำลังใจให้หมอลำเสียงวิหค นก พงศกร วันที่ 30 เมษายน 2569 ไปแสดงอยู่วัดราชประดิษฐ์วราราม บ้านหินโงน ตำบลน้ำซุม อำเภอหล่มสัก จังหวัดเพชรบูรณ์ พายุมา โอ้ย เทิงฝนเทิงลม พัดระเนระนาด พี่น้องเอ๋ย ไคแน่ตะเว็นทันบ่ทันตกดินเทื่อ มันแจ้งอยู่ ของพัดว่าสั่นยายสะสู้สะใช้ ลมเทิงลมเทิงฝนมาโคบโคบ อันปานดำคำคุณลาวถ่ายมาให้เบิ่งน่ะ ป๊าด ลมแฮงเป็นตาย้านคักพี่น้องเอ๋ย เวทีก็โงนเงนโงนเงน ไคแน่คอนวอยเอาเสียกพากันซอยดึง อีกน้อยเดียวก็ล่ม ไคแน่แต่เวทีบ่ล่มพี่น้องเอ๋ย งานนี้เขาเจ้ายกโป้แถมก้อยแถมสร้อยให้ทีมคอนวอยว่าสุดยอดพี่น้องเอ๋ย สามารถรักษาเวทีไว้ได้ แต่ว่าแนวอื่นนี่พัดระเนระนาดไปเบิด จักอะไรทำไมยายอยู่เต็มกลางเดิ่นพี่น้องเอ๋ย เทิงเต็นท์ศิลปินว่าซั่น เต็นท์ผู้ใด เต็นท์เป็นเต็นท์ผู้ใด พัดไปเบิด ก็ยังว่า โอ้ย ตาลิโตนชาติให้ อันนี้รอบแรกนะ รอบแรก รอบแรกนี่ตอนยังไม่มืดพี่น้องเอ๋ย รอบสองมืดแล้วบัดเนี่ย ไคแน่แต่รอบสอง มาแต่ฝนลมเนี่ยบ่ปานใด ลมเข้าข้างๆ พะนะว่า แต่ฝนนี่โคบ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 มา โอ้ย ชนิดว่าเอาของก็บ่ทัน ซุมปีกซุมหางซุมขนนี่เปียกเบิด ก็ยังว่า ศิลปินกำลังแต่งหน้าสิแล้วนั่น บางคนก็แต่งแล้วแล้ว ได้หลบเข้าเต็นท์แล่นว่าซั่น หัวซุกหัวซุน แล่นตำกันพี่น้องเอ๋ย หาเต็นท์อยู่ โอ้ย ชีวิตหมอลำมาลำบากคักแท้ ต่างคนต่างฟ้าวถอดปลั๊กถอดไฟ เนื่องว่าฝนมามันก็ย้านล่ะเนาะเฮ้ย ทั้งฝนทั้งสิช็อตไฟกัน โอ้ย ชีวิต โอ้ ตาลิโตนชาติลำบากให้ชีวิตหมอลำพี่น้องเอ๋ย ส่งกำลังใจให้ทีมงานหมอลำเสียงวิหคเด้อ สองรอบนำกัน รอบหนึ่งรอบตั้งเวทีแล้วแล้ว แต่แห่งตะเว็นบ่ตกดินเทื่อ รอบสองนี่มืดแล้ว กำลังสิขึ้นแสดงแล้ว พี่น้องป้องไปเข้ามาหลายแต่โคบๆ แล้วพี่น้องเอ๋ย โอ้ยเนาะ ฝนตกสองรอบ อีพ่ออีแม่ข่อยเอ๋ย แต่บัดนี้ประมาณ 4 ทุ่ม หัวหน้านกก็มาโพสต์ว่า หมอลำกำลังสิเล่นนะครับ ฝนหยุดตกแล้ว หล่มสักเพชรบูรณ์ หยุดแล้ว หยุดแล้ว 4 ทุ่ม พะนะว่า ทางเพจเสียงวิหคก็ว่า ทำการแสดงปกตินะครับ คืนนี้ความม่วนจัดเต็มซอดแจ้ง พี่น้องไผกลับบ้านคืนมาเด้อ ว่าซั่น คืนมา ฝนเซาแล้ว คืนมา เวลาประมาณ 5 ทุ่มเนาะ เพิ่นก็ได้ทำการแสดงพี่น้องเอ๋ย 5 ทุ่มนี่ละ หัวหน้านกก็มาโพสต์ว่า สงสารหมอลำ สงสารคอนวอย ทีมงานเบื้องหลัง สงสารเจ้าภาพ สงสารคนรอชม พากันอยู่จั่งใดน้อ แม่ๆ ยายๆ เปียกฝนบ่ครับ เทิงลมเทิงฝน พะนะว่านะ โอ้ย ลิโตนชาติ เทิงพี่น้องป้องไปไปปูสาดกับพ้องกัน รอบสองนั่นใกล้สิแสดงแล้วเด้พี่น้อง มันหลอนโคบๆ มานั่นน่ะ พี่น้องป้องไปก็จักสิพากันอยู่จั่งใดพี่น้องเอ๋ย บัดนี้สถานที่มันเป็นสถานที่โล่งนะ อยู่ตีนภูเขา ทั้งหล่มสักหล่มเก่ามันเป็นดินแดนภูเขาเนาะ อยู่ตีนภูเขาเป็นพื้นที่โล่ง บัดนี้เนี่ย บัดยามลมมาแล้วมันก็บ่มีหยังกั้นพี่น้อง มันบ่มีต้นไม้ มันบ่มีสิ่งปลูกสร้าง บ่มีอาคาร บ่มีศาลาอันกั้นลมนะ ลมมันก็เลยตีใส่หม่องเดิ่นแสดงอย่างเต็มที่ หัวหน้านกก็เลยมาโพสต์ว่า สถานที่โล่งแจ้งอันตรายที่สุดในช่วงหน้าฝน จักเชือกจักเส้นก็บ่อยู่ เพราะบ่มีต้นไม้ บ่มีสิ่งปลูกสร้างต้านลม เพื่อเซฟความปลอดภัยความเสียหาย ช่วงต้นเดือนพฤษภา มิถุนา งดแสดงที่โล่งแจ้ง เจ้าภาพท่านไหนที่ให้ลงกลางท่งกลางท่า ต้องหาสถานที่ใหม่ใกล้เคียงที่บ่โล่งเกินไปนะครับ กำลังใจให้ทีมงานแหน่เด้อ ว่าซั่นว่า มันโล่งหลาย มันลมมา มันก็เป็นตาย้าน พี่น้องเอ๋ย ส่งกำลังใจให้ศิลปิน ให้ทีมงาน เบื้องหน้าเบื้องหลัง เสียงวิหคสู่ผู้สู่คนเด้อ วันที่ 30 เกิดพายุถล่มสองรอบ พี่น้องเอ๋ย พัดเข้าของระเนระนาด เสียหายพอสมควร แม่นเวทีบ่โหย มันอิหยังต่อหยังพัดไปกันพอสมควร พี่น้องเอ๋ย เทิงปีกเทิงหางเทิงขนเนาะ เปียกฝน ต้องได้เป่าได้พัดกันพอสมหวนสมควร เป็นกำลังใจให้เด้อ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ